Dehanagar kitchen. Today we are doing liver fry. కావాల్సిన పదార్థాలు 1 kg of liver, సరిపడినంత కారం, ఉప్పు, పసుపు, పచ్చిమిరపకాయలు, కొత్తిమీర, ఆనియన్స్, క్యాష్యూతో తింటే చాలా బాగుంటుందండి. అందుకే నేను అల్లం వెల్లుల్లి పేస్ట్ కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు ఒకసారి తయారు వినడం నేనే స్వయంగా పీసెస్ కట్ చేసుకొని వాటర్లో బాయిల్ చేసుకున్నా. ఇప్పుడు మనం చేసుకున్న లివర్ని కొంచెం బాయిల్ చేసుకుందాం. ఇప్పుడు మనం స్టవ్ ఆన్ చేసుకుందాం. ఆన్ చేసుకున్న తర్వాత వన్ కప్ ఆఫ్ వాటర్ చాలా తక్కువలో వేడి చేసుకుందామని. ఇప్పుడు మనం చేసుకున్న లివర్ని దీంట్లో కొద్దిగా వేసేసుకోవాలి. వేసుకుంటే డస్ట్ వాటర్ కూడా పోయిద్దండి. బాయిల్ అయినప్పుడు కొద్దిగా చిటికెడ సాల్ట్, అంటే 2 స్పూన్స్ ఆఫ్ చిటికెడ సాల్ట్ ఉంది. ఇప్పుడు నేను పసుపు కూడా యాడ్ చేస్తాను, ఎందుకంటే చాలా ఎమ్మీగా ఉండి. 1 2 3 స్పూన్స్ అండి కొద్దిగా. ఇప్పుడు మనం ఇలా కలిపి పెట్టుకొని కొంచెం వరకు వాటర్ అంతా లివర్స్ అన్నీ అబ్జర్వ్ చేసుకునే వరకు చాలా 25 మినిట్స్ వరకు 2 అవర్స్ వరకు వెయిట్ చేసుకోవాలండి. ఇప్పుడు ఒక సాస్ ప్యాన్ తీసుకొని దాని మీద నూనె వేసుకోవాలి. సాస్ ప్యాన్ పెట్టుకున్నాం. ఇప్పుడు కొద్దిగా నూనె వేద్దాం. అంతే. నూనె వేస్తాం. ఇప్పుడు కొద్దిగా ఉల్లిపాయలు, పచ్చిమిరపకాయలు, క్యాష్యూస్ వేసేసుకోవాలండి. ఇప్పుడు కదండి ఇలా జాగ్రత్తగా అండి, నూనె తుల్లింది కూడా. నూనెండి ఇలా కొంచెం క్యాష్యూస్తో తింటే చాలా ఎమ్మీగా ఉంటుంది. ఇప్పుడు ఇలా బాగా కొద్దిగా కారం వేసుకుందాం. పసుపు కూడా వేసుకోవచ్చండి. నేను పసుపు వేసుకుంటున్నా. ఇప్పుడు మళ్ళీ ఇందాక వేసాం కదండి బాయిల్ చేసేటప్పుడు ఉప్పు, అందుకే ఇప్పుడు కూడా కాస్త ఉప్పు వేసుకోవాలండి. ఇలా బాగా ఇలా కలుపుకుంటే అప్పుడు ఇలా పసుపు ఇలా పులిహోర కలర్లా వచ్చిందండి. ఇప్పుడు కోస్తా కరివేపాకు, వెల్లుల్లిపాయ వేసుకొని ఇలా బాగా కలుపుకోవాలండి. అండి అల్లం వెల్లుల్లి పేస్ట్ వెరైటీ చేస్తున్నా, కొత్తగా వెరైటీగా చేస్తున్నానండి. మీరు కూడా ఇది ఒకసారి ట్రై చేసి తింటే చాలా ఎమ్మీగా ఉంటుంది. ఇలా బాయిల్ చేసుకున్న లివర్ని ఇలా కలుపుకోవాలండి. కలుపుకుంటే మన ఎమ్మీ గుండెకాయ లివర్ ఫ్రై రెడీ అయిపోతుందండి. ఇలా బాగా కలుపుకున్న తర్వాత కొంచెం ఇప్పుడు ఒక సర్వింగ్ బౌల్లో తీసేసుకోవాలి. లివర్ ఫ్రై చేశారు కదండి, చాలా ఎమ్మీగా ఉంది. నేను కొద్దిగా లైట్ 1 స్పూన్ అంటే చిటికెడ కారం వేసుకొని ఇలా బాగా కలుపుకోవాలండి. ఇలా కలుపుకుంటే మనకి చాలా టేస్ట్ అనేది చక్కగా వచ్చిందండి. ఇప్పుడు ఇవన్నీ బాగా ఫ్రై అయిన తర్వాత ఒక సర్వింగ్ బౌల్లో తీసేసుకుందాం. చూసారు కదండి, లివర్ ఫ్రై ఉంది. కొద్దిగా వేస్తుంది. కొత్తిమీర వేసుకొని ఇలా సెట్ చేసేసుకున్న తర్వాత ఇప్పుడు మనం పొయ్యి ఆఫ్ చేసేసుకొని ఒక సర్వింగ్ ప్లేట్లో తీసేసుకుందామండి. కింద పెట్టేసుకొని ఇప్పుడు ఒక సర్వింగ్ బౌల్లో తీసుకున్నాం. ఎంతో రుచికరమైన లివర్ ఫ్రై రెడీ. ఇప్పుడు మనం ఇలా ఇటు సైడ్ ఇలా గార్నిష్ చేసుకుంటే మన ఎమ్మీ లివర్ ఫ్రై రెడీ అయిపోయింది. థ్యాంక్ యూ ఫర్ వాచింగ్ దెహనాగర్ కిచెన్. టాటా.